หายเขาว่าหม่องนี้วัดไอ้ครูติ๊กบ่หม่องนี้ เออ วัดของอาจารย์ติ๊ก โอ้ วัดไอ้ครูติ๊กเนาะหม่องนี้เนาะ แสดงว่าอันถ้ำนี่สร้างสมัยไอ้ครูติ๊กอยู่พุ้นบ่ เออ พุ้นแหละ โอ้ สมัยเพิ่นมีชีวิตอยู่เนาะ เออ สมัย โอ้ ประมาณจักปีแล้วนี่ถ้ำหม่องนี้ ประมาณจักปีแล้ว มันเป็นบ่ 10 แล้ว ก็จะถึงนะ ย่านฮอดอยู่ 20 ปีเนาะ นี่คือเป็นถ้ำพระ ใต้ฐานพระของวัดพระครูติ๊กพี่น้อง มีถ้ำนะ นี่ มีถ้ำในใต้ฐานนี่ เทิงเข้าไปมีพระใหญ่จึ้งครึ่งนี่พี่น้องนี่ แต่ทางใต้นี่คือเป็นถ้ำบักที่ใหญ่แล้ว มื้อนี้ผู้ข้าพามาชมถ้ำฐานพระ อยู่บริเวณภูดานหลวง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย นี่คืออยู่ภายในถ้ำนะ นี่ สร้างแปลงไว้สมัยยาคูติ๊กยังมีชีวิตเลย แม่นหยังที่อันนี้ อันนี้จักแม่นหยังพี่น้องนี่ แม่นหยังที่หม่องแมงใหญ่อยู่บ่ อันนี้ สงสัยหม่องแมงใหญ่อยู่ครับ อันนี้สร้างมานานแล้ว แต่ว่ายาคูติ๊กเพิ่นตุยแล้วได้ เหลือแต่ตำนานยาคูติ๊กได้ ผู้ข้าพามาชมมื้อนี้ พามาชมถ้ำฐานพระยาคูติ๊กอยู่ภูดานหลวง บ้านนาตาล ตำบลนาตาลได้นี่ อันเจ้าวัดเพิ่นน่ะตุย ยาคูติ๊กเพิ่นตุยแล้วได้ เหลือแต่ตำนานว่าง่าย มื้อนี้ก็เลยเอาภาพในถ้ำ ถ้ำฐานพระ บ้านนาตาล ตำบลนาตาล มาให้เบิ่งมาให้ชมนะ นี่คือทางออก ทางออกนี่ บัดนี้ออกมาทางนอกได้ เข้าไปในก่อนเนาะ อันนี้ นี่ครับ มานอกก็จะเห็นมีแต่พระบักใหญ่จึ้งครึ่งนี่ ใต้ลงไปคือเป็นถ้ำแล้วนี่ นี่คือทางเข้านะ ทางเข้าถ้ำฐานพระภูดานหลวงเด้ ออกมานี่ก็สิเป็น นี่ได้นี่เป็นอัน อ่างหินลึก นี่ อ่างหินโบราณว่าง่ายนี่ ภูดานหลวงหลายได้พี่น้อง อ่างหินหลายได้ กระปุ่มกระปิ่มหลายได้ คล้ายๆกับภูเขาไฟวัดหนึ่งว่าง่าย มื้อนี้ผู้ข้าพามาชม พามาชมอ่างหินภูดานหลวง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยเด้ นี่คือด้านหลัง บัดนี้จะไปเบิ่งด้านหน้า อยู่ด้านหน้า ที่ก็มีได้พระไปเลย โอ้ หลวงนี่ก็มีพระ พระบักใหญ่เลย อันนี้ก็มีพระเลย นั่งโน่มือไว้นี่ นี่คืออยู่บริเวณภูดานหลวง บ้านนาตาล ตำบลนาตาลเด้ ตอนหนึ่งเข้าไปทางในพี่น้อง บัดนี้เอาภาพทางนอกให้เบิ่งให้ชมได้ นี่คือทางนอกพี่น้อง ตอนหนึ่งเนี่ยเข้าไปในใต้ฐานนะ ใต้ฐานพระ วันนี้ออกมาให้เบิ่งทางนอก นี่แหละคือพระอยู่ทางเทิงแหละนี่